కళ్యాణ మహోత్సవాన్ని ప్రారంభించవలసిందిగా కాళహస్తి అర్చక వరేణ్యులను కోరుతున్నాం. श्रीमन्महागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति। अयं मुहूर्तः सुमुहूर्तो अस्तु। एतत् सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तया सुन्दरा पुंसां सर्वतो देवमङ्गलम्। लाभस्तेषां निस्तेषां कुतस्तेषां परावः। एषां देवरस्यामो हृदयस्थो जनार्दनः। रामरामहर्तारं दातारं सर्वसम्पदा। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके नारायण नमोस्तुते। ॐ श्री लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। श्रीप्रमदराभ्यां नमः। अरुन्धतीवासिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो वेदविद्भ्यो नमो नमः। शुभमस्तु। आचम्य ॐ केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। मधुसूदनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। वासुदेवाय नमः। मृत्युञ्जयाय नमः। अनिरुद्धाय नमः। सर्वोत्तमाय नमः। घोषाय नमः। नरसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमभारकाः एतेषां विरोधिनां ब्रह्मकर्मसमारभे। गायत्री छन्दः प्राणायामे योगः। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमाभोज्योतिरसो अमृतं ब्रह्मभोर्भुवस्सु वरोम्। मम यजमानस्य उपादृतक्षेत्वारा श्रीपरमेश्वरबुद्धिस्य श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णोः राज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः प्रार्थे श्वेतवराकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योः नदीमध्यप्रदेशे अस्मिन् कल्याणमण्डपे कोटिदैवोत्सव प्राङ्गणे कोटिलिङ्गेश्वरस्वामिदेवता ज्ञानप्रसूनाम्बा समेत श्रीकालहस्तीश्वरस्वामिदेवता दिव्यचरणसन्निधौ अस्मिन् वर्तमान व्यवहारिकचान्द्राण स्वस्ति श्री चान्द्रमान दुर्मुखी नाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे कृष्णपक्षेत्याः पञ्चमर्परिषष्ठ्यायां तिथौ शुभवासरयुक्तायां स्थिरवासरे शुभवासरे शुभनक्षत्रे शुभयोगे శుభకరణ ఏవం విశిష్టాయాం శుభతిథో. అందరూ కూడా కళ్యాణం ప్రారంభమైందమ్మా. కళ్యాణ సంకల్పం జరుగుతోంది. సాక్షాత్తు జ్ఞానప్రసూనాంబ సమేతంగా శ్రీకాళహస్తీశ్వర క్షేత్రమే ఇక్కడికి తరలి వచ్చింది. అక్కడి నుంచి స్వయంగా విచ్చేసినటువంటి మహాపండితులు కూడా వచ్చారు. వారి సమక్షంలో మనం చేసుకోవడం ఎన్నో జన్మల పుణ్య సుకృతం చేత. ఎందుకంటే ఈరోజు షష్ఠి శనివారం కార్తీక మాసం. ఈ యొక్క సమయంలో ఆ కళ్యాణాన్ని మనం జగత్ కళ్యాణంగా తిలకిస్తూ ఉన్నాం. ఆ సంకల్పం జరుగుతోంది. అందరూ చేతులు జోడించి నమస్కారం చేసుకుని మీ గోత్రాన్ని ఒక్కసారి స్మరణ చెయ్యండి. గోత్రోద్భవస్య మీ పేరును స్మరణ చెయ్యండి. నామధేయస్య మీ భర్త పేరు మీ పేరు. ధర్మపత్ని సమేతస్య మీ పిల్లల పేర్లు కూడా స్మరణ చేసుకోండి. కుమారస్య కుమార్యాః మీ పైన పెద్దవాళ్ల పేర్లు కూడా స్మరణ చేసుకోండి. మమ సహకుటుంబం అనుకోండమ్మ అందరూ కూడా. అస్మిన్ దేశే అస్మిన్ రాష్ట్రే అస్మిన్ పట్టణే అస్మిన్ గ్రామే స్థానాం సర్వేషాం భక్తజనానాం నానా గోత్రాణాం నానా నామధేయానాం తత్సహకుటుంబానాం లోక కళ్యాణార్థం సమస్త జన సంతోషకరణార్థం సమస్త అతివృష్టి అనావృష్టి బాధా నివృత్తి ద్వారా సకాల పరిపూర్ణ వరుణ దేవతా ప్రసాదేన వర్ష ఫల ప్రాప్త్యర్థం గోదేవతా దినదినాభివృద్ధ్యర్థం జ్ఞానప్రసూనాంబా సమేత శ్రీకాళహస్తీశ్వర స్వామి దేవత దివ్య కళ్యాణ మహోత్సవాఖ్యం కర్మ కరిష్యే తదాతో శుద్ధ్యర్థం వృద్ధ్యర్థం శాంత్యర్థం ఉపదయార్థం చ మహాజనైః సహ స్వస్తి పుణ్యాః వాచనం కరిష్యే ఏషాం మృతపదః మహాగణపతి పూజనం కరిష్యే. ఓం కళ్యాణోత్సవంలో భాగంగా మహాగణపతి యొక్క అర్చన జరుగుతోంది. గణపతి ఆరాధన జరుగుతోంది. గణపతికి నమస్కారం చేయండి అందరూ కూడా. अवाहयामि आसनं समर्पयामि रत्नसिंहासनं समर्पयामि पादयोः वाचं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि। ॐ आपो इष्टामयो भवत्तानहोट्येतधाधनामहेन्द्राय दानं समर्पयामि दानान्ते शुद्ध आचमनीयं समर्पयामि मन्त्रार्थे अक्षतां समर्पयामि उपवेतार्थान् अक्षतां समर्पयामि गन्धादि सुगन्ध चन्दन परिमलद्रव्याणि समर्पयामि सुद्रव्याणि समर्पयामि पुष्पाणि पूजयामि। ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विघ्नाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम भालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम शनिसिद्धिप्रदायकाय नमः महागणाधिपतये नमो नमः। नानाविध परिमलपत्र पुष्पार्चन पूजां समर्पयामि धूपमाग्रापयामि साक्षात् जगद्योतये नमः। प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। सम्भवित्कृतनैवेद्यं दद्यादों भूर्भुवस्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। रतं वा सत्येन परिषिञ्चामि अमृतमस्तु अमृतोऽस्तु अमृतार्थम् अमृतफलान् निवेदयामि। स्वाहा मध्ये मध्ये अमृतपाणीयं समर्पयामि उत्तराभोजनं हस्तप्रक्षालनं पादप्रक्षालनं मुखे शुद्ध आचमनीयं समर्पयामि। ताम्बूलार्धभक्षतां समर्पयामि ताम्बूलचरणानन्तरं शुद्ध आचमनीयं समर्पयामि। अथ नीराजनम् अय्या वाइद्यो ओम घोरेभ्यो घोरेभ्यो घोरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। महागणाधिपतये नमः। आनन्दकर्पूरदिव्य नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। रक्षां धारयामि। जय जय गजानन भगवान की विघ्नेश्वर महाराज की। वक्रतुण्डाय विद्महे एकदन्ताय धीमहि तन्नो दन्तिः प्रचोदयात्। महागणाधिपतये नमः। पादारविन्दयोः अनेकदिव्यवेदोक्तमन्त्रपुष्पाक्षतान् आत्मगत प्रदक्षिणे नमस्कारान् अपराध नमस्कारान् समर्पयामि। अनेन कल्याणोत्सवाङ्गत्वेन यथाशक्ति सकल प्रयोजने निर्विघ्नता सिद्ध्यर्थं महागणपति पूजनेन सर्वं श्रेयस्फलं महागणपति देवता दिव्यचरणारविन्दार्पणमस्तु। व्रतं सुव्रतफलसिद्धिरस्तु। गणपतिं यथास्थानं कैलासे प्रवेशयामि क्षेमाय पुनः गमनाय च। कल्याणोत्सवाङ्गत्वेन यथाशक्ति पुण्याः वाचनं करिष्ये। महेद्यो पृथिवीजनो व्यक्तिमुक्षदान् ओम एवं मे वरुणश्रुतिः मत्यादयात् ओम भूः ओम भुवः सुवः वरुणं ब्रह्माणं वास्तुपुरुषं कलशे आवाहयामि स्थापयामि पूजयामि। ओम पुण्याहं दीर्घमायुरस्तु शिवावसन्तो मनस्य मस्तो अक्षरजारचिन्तास्तु। ओम కళ్యాణోత్సవంలో భాగంగా పుణ్యాహ వాచనం జరుగుతోంది. కళ్యాణోత్సవంలో అతి ముఖ్యమైన ఘట్టాలు ప్రారంభమవబోతూ ఉన్నాయి. ఆ ముఖ్యమైన ఘట్టాలను తిలకించడం ద్వారా సంపూర్ణమైనటువంటి కళ్యాణ ఫలితాన్ని మనం పొందబోతూ ఉన్నాం. సమస్తమైన పుణ్యాన్ని మీకు అందించేటువంటి పుణ్యాహ వాచనం జరుగుతోందమ్మా. శోభనా ప్రవర్తంతే తమహోంకారవాది కృతావజ్ఞాతః పుణ్యం పుణ్యాం వాజయిష్యే వాచదా దుష్ట్రత్వ వృద్ధ్రత్వ విఘ్నవత్వ ఆయుష్మత్వ ఆరోగ్యవత్వ కర్మత్వ కర్మ సమర్థత్వ పత్ర సమర్థత్వ వేద సమర్థత్వ ధనదాన్య సమర్థత్వ బహిర్జాన్ హరిష్ఠత్వ శుక్రాంగారకవత్ బృహస్పతిరే చంద్రః సమోదితాత్య పరోగాత్రవేగ్రహ ప్రియంతాం శ్రీకటభూతదేవతా ప్రియంతాం నైరుత్యాదిశే జామ్యంత ఘోరాణి జామ్యంత పాపాని జామ్యంత ఇతిహాసంతోజవా ఓజే సంతో అహోరాత్రే అగ్నిరోగాత్మదేవా ప్రియంతా మహేంద్రరోగావద్ర ప్రియంతా రోగావద్ర ప్రియంతా రోగాగ్ర ప్రియంతా రోగాద్రదేవా ప్రియంతా. ఈనాటి కోటి దీపోత్సవ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన తెలుగు ముద్దుబిడ్డ న్యాయశాస్త్ర కోవిదులు సుప్రీంకోర్టు న్యాయమూర్తి జస్టిస్ శ్రీ లావు నాగేశ్వరరావు గారికి సాదర స్వాగతం పలుకుతున్నాం. ఈనాటి కోటి దీపోత్సవ కార్యక్రమానికి విచ్చేసిన ముఖ్య అతిథి తెలుగు ముద్దుబిడ్డ సుప్రీంకోర్టు న్యాయమూర్తి జస్టిస్ శ్రీ లావు నాగేశ్వరరావు గారిని వేదికపైకి సవినయంగా ఆహ్వానిస్తున్నాం. एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः लक्ष्मीनारायणभावेश्वरादित्यादिवक्रत्तरूपेभ्यः सम्प्रददे नमः वास्तोत्पदे प्रतिजानि यत्त्वां स्वावेशो नमेव भवानः इत्येव हे प्रसन्नो। ओम। ॐ अनुहवं परिहवं परिवादं परिक्षवो दुष्मभ्यं दुर्धं दुजाभ्यः अनोदं परिओदगो शकुने दशा गुणो मृगश्च तदभक्तया तद्विजभ्यो दुजाभ्यः आरात्ते अग्निरस्मारात्मरजरस्तु ते निवाते त्वाभिवर्जत स्वस्ति ते स्ववनस्पते स्वस्ति ते स्ववनस्पते। नमः शक्रत्सदे रुद्राय नमो रुद्राय कृते गोचमधर्मस्ते त्वमायुते त्वमायुते देव शकुने सामाय प्रभः पुत्रे मधुमने जगूलते पक्षिरस्य सुमना भव। श्री ब्रह्म श्री ज्ञानप्रसूनाम्बा समेत श्री कालहस्तीश्वर स्वामी दिव्य कल्याणोत्सवांगत्वेन आदोः पाद प्रक्षालनं करिष्ये। ॐ सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवे नाथ भवे भवस्वमां भवोद्भवाय नमः। స్వామివారి కళ్యాణంలో ఆ కాళహస్తీశ్వరుడి యొక్క కాళ్ళు కడుగుతూ ఉన్నారు, పాద ప్రక్షాళన జరుగుతోంది. స్వామివారి యొక్క కళ్యాణంలో ప్రథమ ఘట్టం ప్రారంభమైంది, కాళ్ళు కడిగే కార్యక్రమం. పాద్యం సుపాద్యం గంధः సుగంధాः అలంకారార్థాయ మే క్షుదాతత్వక్షాదకలారాధనే స్పర్శితమస్తు. ఆజమ్యా సద్యో జాతముఖాయ నమః, అఘోర వామదేవముఖాయ నమః, అఘోరముఖాయ నమః, తత్పురుషముఖాయ నమః, ఈశానముఖాయ నమః. ఓం తదంగా యజ్ఞోపవేత ధారణ పూజాం కరిష్యే. యజత్వసిద్ధ్యర్థం యజ్ఞోపవేదాంగ పూజాం కరిష్యే. ద్వితీయ యజ్ఞోపవేత ధారణం కరిష్యే. యజ్ఞోపవేతం పరమం పవిత్రం ప్రజాపతేః సహజం పురస్తాత్. గాయత్రీ రాత్రే స్వరూప యజ్ఞోపవేదాంగ దేవతాయ నమో నమః. సర్వోపచార పూజాం సమర్పయామి. వేదం పరమం పవిత్రం ప్రజాపతేః సహజం పురస్తాత్. ఆయుష్యమగ్ర్యం మధుమంచ శుభ్రం యజ్ఞోపవేదం బలమస్తు తేజః. యజ్ఞోపవేదం పరమం పవిత్రం ప్రజాపతేః సహజం పురస్తాత్. ఆయుష్యమగ్ర్యం మధుమంచ శుభ్రం. అందరూ స్వామివారి యొక్క యజ్ఞోపవీతానికి నమస్కారం చేసుకోండమ్మా. మీరే ధరింపచేసినట్టుగా భావన చేయండి. గట్టిగా చప్పట్లు కొడుతూ కరతాళ ధ్వనులు చేస్తూ గట్టిగా శ్రీకాళహస్తికి వినపడాలి. పరమం పవిత్రం ప్రజాపతేః సహజం పురస్తాత్. ఆయుష్యమగ్ర్యం మధుమంచ శుభ్రం యజ్ఞోపవేదం బలమస్తు తేజః. యజ్ఞోపవేద ధారణ ముహూర్తస్సు ముహూర్తోస్తు. ముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యత. పునః ఆచమ్య సద్యో జాత ముఖాయ నమః, వామదేవ ముఖాయ నమః, అఘోర ముఖాయ నమః, తత్పురుష ముఖాయ నమః, ఈశాన ముఖాయ నమః. మధువర్క ప్రాశనం కరిష్యే. ఓం యన్మధునో మధవ్యం పరమన్నాద్యం వీర్యం తేనాహం మధునో మధవ్యేన పరమేనాన్నాద్యేన వీర్యేణ పరమోన్నాదో మధవ్యో. మధుపర్క ప్రాశన జరుగుతోంది స్వామివారికి. తేనాహం మధునో మధవ్యేన పరమేనాన్నాద్యేన వీర్యేణ పరమోన్నాదో మధవ్యోసామి. ఓం ప్రథమం రాస్య ద్వితీయం రాస్య తృతీయం రాస్య దోష్ట్య చతుర్థం రాస్య అమృతావిధానం పీత్వా అచ్చోం సద్యో జాతముఖాయ నమః, వామదేవముఖాయ నమః, అఘోరముఖాయ నమః, తత్పురుషముఖాయ నమః, ఈశానముఖాయ నమః. సంగా వివాహ కళ్యాణోత్సవాంగత్వేన ఆదోః రక్షార్థం రక్షాబంధనం కరిష్యే. రక్షాబంధన పూజాం కరిష్యే. ఓం రక్షాసూత్రదేవతాయై నమో నమః, అనంతాయ నమః, తక్షకాయ నమః, శేషాయ నమః, రక్షాసూత్రదేవతాయ నమో నమః. సర్వోపచార పూజాం సమర్పయామి. ఓం స్వామివారికి అమ్మవారికి ధారణ చేయబోయే కంకణాలు మీకు దర్శనమిస్తూ ఉన్నాయి. నమస్కారం చేయండి. మీరే స్వయంగా స్వామివారికి అమ్మవారికి అలంకరించినట్టుగా భావన చేస్తూ నమస్కారం చేయండి. గట్టిగా కరతాళ ధ్వనులు కొడుతూ, కరతాళ ధ్వనులు చేస్తూ, గట్టి మేళం వాయిస్తూ ఆ పరమేశ్వరుడికి జ్ఞాన ప్రసూనాంబకి రక్షాబంధన జరుగుతోందమ్మా. జయ జయ కాళహస్తీశ్వర స్వామికి, జ్ఞాన ప్రసూనాంబ మాతాకి, భోలా శంకర భగవానికి. वागर्थ भगवन्निन्द्रदन्पदे रक्षाबंधन मुहूर्तस्य मुहूर्तो अस्तु। इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षा। रक्षाबन्धन मुहूर्तस्य मुहूर्तो अस्तु। मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु। रङ्गा श्री ज्ञानप्रसूनाम्बा समेत श्रीकालहस्तीश्वर स्वामी कल्याणोत्सवाङ्गत्वेन कन्यादानमहं करिष्ये। कन्यादानाङ्गत्वेन महासङ्कल्पमन्त्रपठनं करिष्ये। ఓం అస్య అమ్మ కన్యాదానం జరుగుతోందమ్మ. అస్య శ్రీమదా దేవదేవస్య సచ్చిదానంద విగ్రహస్య అనంతకోటి సూర్య ప్రభా సమేతస్య సర్వేశ్వరస్య శ్రీ గౌరీ కుచకల కుంకుమాంకిత వక్షస్థలస్య శ్రీ వృషభేంద్ర వాహనస్య శ్రీ త్రిశూలమరుక హస్తేర్వరాజస్య శ్రీ శంభోర్ని యజమాన కల్పితాంత అనంతకోటి బ్రహ్మాండానాం ఏకతమే వ్యక్తా వ్యక్తి ప్రథమ అహంకార పృథివ్యాపస్తేజో వాయురాకాశాద్యావరణైరావృతే अस्मिन् महति ब्रह्मांड खंडयोर्मध्ये आधार शक्ति श्री गौरवराहानंत दिग्गजोपरि प्रतिष्ठिते लवणे क्षीर क्षीरोदकार्णवैः परिवृते जम्बू प्लक्षकुलकौन्तुशाकशाल्मोष्कराक्षसत्तदीपरवावृते इन्द्रद्वीपकरेताम्रकभस्तिनागसौम्य गन्धर्व वारुण भारताक्षरमखण्डमण्डिते अंगभंग कलिंग काश्मीर काम्बो सौवीरौराष्ट्र महाराष्ट्र मगधमालव नेपाल केरळ चोळ पांचाल गोल मलयाल सिंहल द्रविड द्राविड कर्नाटक नाडबाण्यमनीन्द्रांध्र पूर्णदशार्ण कुक्कुरु कुरु गांधार विदर्भ विदय बाक्लक परपर केकय कोसल कुंतल सेवन ढंगन कोंकण मत्स्यभद्र मत्स्यभद्र पार्श्वघोर जवन ज्वालांधालोचे सिंधुवत्या देश विदेश भावबाल विचित्रते ओम समभूमध्यरेखायां ओम गंगा नर्मदा करदोया कृष्णवेणी मलापहारी पुण्यनदी विराजते श्रीरंगादि श्रीशैलादि वेंकटाचलादि श्रीरंगादि पुण्याचल क्षेत्रे अयोध्या मधुरा माया काशी कांची वंतिका प्रीवत्यादि पुण्यपुरी विराजते कृतराशे सहस्रावधाने एकैक बालुकापकर्षक्रमेण सरलाशमकर संहितकाले शाश्वत शिवलोके नित्यनिवासित्यर्थं तिलैः सूर्यमण्डलपर्यन्तं कृतराशेर्वर्षसहस्रावधाने एकैक तिलापकर्षक्रमेण सरलाशमकर संहितकाले शाश्वत शिवलोके नित्यनिवासित्यर्थं यवैश्चन्द्रमण्डलपर्यन्तं कृतराशेर्वर्षसहस्रावधाने एकैक यवापकर्षक्रमेण सर्वराश्यमकर्षक्रमेण शाश्वत शिवलोके नित्यनिवासित्यर्थं सर्वराशेर्वसहस्रावधाने शाश्वत शिवलोके నిత్యనివాసిత్యర్థం తాలంకృత హిరణ్యోద కన్యాదానమహం కరిష్యే. కన్యాదానంలో భాగంగా ఆ జ్ఞానప్రసూనాంబ అమ్మవారివి శ్రీకాళహస్తీశ్వరుడి యొక్క గోత్రనామ ప్రవరలు చదువుతూ ఉన్నారు, పఠిస్తూ ఉన్నారమ్మా. అందరూ శ్రవణం చేయండి. వినడం చేత కూడా సమస్త పుణ్యములు వస్తాయి, పాపములన్నీ పోతాయమ్మా. చతుస్సార పర్యంతం గో మహాదేవేభ్య శుభం భవతు. నిరావరణ చిదానంద పరాకాశ పరవాసుదేవ గోత్రోద్భవస్య పరవాసుదేవ పరవాసుదేవనప్త్రీం ఓం బ్రహ్మణ పౌత్రీం హిమవత్పుత్రీం చతుర్దశ భువనాధీశ్వరీం అఖిలాండకోటి బ్రహ్మాండ నాయకీం తత్వస్వరూపిణీం పార్వతీరూపిణీం జ్ఞానప్రసూనాంబా నామ్నీం వరార్థినీం కన్యాం చతుస్సార పర్యంతం గో మహాదేవేభ్య శుభం భవతు. శివ సదాశివ పరశివ త్రిపురానంద పరశివ గోత్రోద్భవస్య పరశివ గోత్రోద్భవీ భవస్య పరశివ చర్మణోనత్రే సదాశివ చర్మణ పౌత్రాయ శివ శర్మణ పుత్రాయ అఖిలాండకోటి బ్రహ్మాండ నాయకాయ సచ్చిదానంద రూపాయ పరశివగోత్రోద్భవాయ శ్రీ శ్రీకాళహస్తీశ్వర స్వామినే వరాయ కన్యాం కనక సంపన్నా కనకాభరణైర్యుత దాస్యాం వృక్షమేషభ్యం బ్రహ్మలోకే కన్యే మాతృభూయా కన్యే మే దేవి పార్శ్వయోః కన్యే మే సర్వభూయా సదానాన్ మోక్షమానయా విశ్వంభర పరమభూతా సాక్షిణ్యా సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి పితॄణాం ఓం దేవస్య అశ్వినో బాహుభ్యాం విరాజాత్ వావరుణానయతు దేవి దక్షిణే ప్రజాపతయే కళ్యాం తేనావృతత్వ पश्याम भजो धात्रे भजो अवश्यवस्तु प्रतिग्रहेत्रे कामकामाय कामो दाता कामप्रसग्रहेता कामकं समुद्रमाविश कामेन त्वा प्रतिगृह्णामि कामैतत्ते एषा ते कामदक्षिणा उत्तानस्ताङ्गे रसः प्रतिगृह्णातु। विघ्नेश्वर विघ्नविधूरकारी निर्विघ्नकार्येषु बलं सुसिद्धो विघ्नेश्वरो नाम सुरेषु पूज्य वधूवराभ्यां वरदा भवन्तु। सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान। ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते ग्रीवं स्मरामि। सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान। गौरं कुङ्कुममङ्गलौ सुतिलकौ व्यापाण्डुगण्डस्थलौ भ्रूविक्षेपकटाक्षवीक्षरलसत्सप्तकरुणोत्पलौ स्निग्धं बिम्बबलाधरौ बृहदितौ नीलालकालङ्कृतौ वन्दे पूर्णशशाङ्कमण्डलनिभौ वक्त्रौ हरस्योत्तरौ। सावधान सुमुहूर्ते सावधान శుభలగ్నే సావధాన. మా సుముహూర్తం జరుగుతోంది. ఆ సుముహూర్తంలో సమర్పించబోయే జీలకర్ర బెల్లాన్ని ఆ శ్రీకాళహస్తి నుంచి వచ్చినటువంటి పండితోత్తములు మీకు దర్శనం చేయిస్తారు. అందరూ నమస్కారం చెయ్యండి. ఆ సుముహూర్తం జరిగేటప్పుడు కరతాళ ధ్వనులు గట్టిగా, నేను చెప్పినప్పుడు ఇప్పుడే కాదు, గట్టిగా కరతాళ ధ్వనులు చేస్తూ సుముహూర్త సమర్పణ చేద్దాం. ఓం ధ్రువం ధ్రువేణ హవిషా తస్మై దేవాభిప్రవన్. గట్టిగా ధ్రువం తే రాజా వరుణో గట్టిగా గట్టిగా బృహస్పతి సుముహూర్తం అయ్యేంత వరకు ఆపొద్దు. కరతాళ ధ్వనులు గట్టిగా కొడుతూ ఉండాలి. ధ్రువో రాజా విషామయో ఇహైవై దివావ్యధిష్టాః పర్వత ఇవావిచారిణి ఇంద్ర ఇవేహ ధ్రువస్తిష్ఠ ఇహ రాష్ట్రముధారయ అభితిష్ఠమృతన్యతః అధరే సంతు శత్రవః ఇంద్ర ఇవ వృత్రః తిష్ఠ అపహ క్షేత్రాణి సంజయన్న ఇంద్ర ఏనవరేతరతో ధ్రువం ధ్రువేణ హవిషా తస్మై దేవాధిప్రవన్న అయం చ బ్రహ్మణస్పతిః అయం ముహూర్తస్సు ముహూర్తో అస్తు. ముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యత ఫలసిద్ధిరస్తు లోక కళ్యాణమస్తు. అతి ముఖ్యమైన ఘట్టాలలో సుముహూర్తాన్ని సంపూర్ణ చేసుకున్నాం. మాంగళ్య ధారణ జరగబోతోంది. మాంగళ్య పూజ జరుగుతోందమ్మా. అందరూ కూడా ఆ అమ్మవారే మాంగళ్య గౌరి జ్ఞానప్రసూన అమ్మవారే కాబట్టి అమ్మవారిని స్మరణ చేసుకుంటూ ఉండండి. ఓం గౌరేర్మి గౌరీ మాంగళ్య దేవతాయే నమో నమః. అస్మన్ మాంగళ్యే శశిశేఖరాయ శ్రీవామదేవ ఓం ధ్యాయామి. గంధం కల్పయామి ఆకాశతత్వాత్మనే పుష్పం కల్పయామి వాయుతత్వాత్మనే ధూపం భావయామి తం తేజతత్వాత్మనే దీపం దర్శయామి అమృతత్వాత్మనే అమృతోపహార నైవేద్యం సమర్పయామి తం సకలతత్వాత్మనే తాంబూలా సకలోపచారార్థే అక్షదాన్ సమర్పయామి. ఓం ఉమాకాంతాయ కాంతాయ కామితార్థప్రదాయినే శ్రీగిరీశాయ దేవాయ మల్లినాథాయ మంగళం సర్వమంగళ మాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే. మాంగళ్య గౌరీ దేవతాయ నమో నమః. ఆనందకర్పూర దివ్య నీరాజనం దర్శయామి నీరాజనానందం శుద్ధాచమనీయం సమర్పయామి సర్వోపచార పూజాం సమర్పయామి. భవాయ నమః శివాయ నమః శర్వాయ నమః త్రిలోకేశ రుద్రాయ నమః ఉగ్రాయ నమః కపాలినే నమః నమః శివాయ. అమ్మవారి యొక్క మాంగళ్య ధారణ జరగబోతోంది. ఆ శ్రీకాళహస్తీశ్వరుడు జ్ఞానప్రసూన అమ్మవారి మెడలో ధరింపచేయబోతూ ఉన్నాడు. ఆ మాంగళ్యాన్ని మీ అందరికీ దర్శనం చేయిస్తారమ్మా. మీరు దర్శనం చేయండి, నమస్కారం చేయండి. ఆ అమ్మవారి మాంగళ్యానికి నమస్కారం చేయండి. మీ మాంగళ్యాన్ని కూడా కళ్ళకద్దుకోండి తల్లి. ఆ అమ్మవారి యొక్క మాంగళ్య బలం మీ మీద కూడా ప్రసరించి మీకంతా సౌభాగ్యం కలుగుతుందమ్మా. ఓం సర్వమంగళ మాంగళ్యే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే. ఓం మాంగళ్యం తంతునానేన లోకరక్షణ హేతునా కంఠే భద్రామి సుభగే మాంగళ్య ధారణ ముహూర్తస్సు ముహూర్తో అస్తు. ఏతత్సు ముహూర్తకాలే సూర్యాదీనాం पुष्कयारदधात्सवा कामस्य तृप्तिमानन्दो तस्याग्ने भाजयेहमा मोद प्रमोदानन्दः पुष्कयोर्निखितस्तवः श्रुत्वैव कामस्य तृप्त्यानि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकोटिं वाचः सत्यमसेमहि पशोडाकुं रूपमन्नस्य यशश्रेष्ठयतां मयि यथाहमस्या अदृभक्तस्त्रयैपमानो यथा स्त्री तृप्यति बभूषि प्रिये प्रिया एवं भगस्य तृप्त्यानि यज्ञस्य काम्य प्रियः ददामीत्यग्निर्वदति तदेति वायुराहतत अन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन् यशो यज्ञस्य दक्षिणां प्रजामेकामस्तमृध्यत. मे कामस्तमृध्यत श्रियो मे कामस्तमृध्यत यशो मे कामस्तमृध्यत. फलिनीरफला उत अश्वा इव सजित्वरेर्विरुधः पारयिष्णवः मल्लिकादिसुगन्धेनि मालाद्यादीनि वै प्रभो मया कृतानि पूजानि पुष्पाणि प्रतिगृह्यताम्. सौश्रेयान् भवसि जायामनः मन्दिराः हिरण्याभ्यश्वान् रतिरो देवसोमा ते युवोरच्छिद्रामन्तवो हसर्गाः अवादिरथमनुदानि विश्वर्तेरमित्रा वरुणा सचेते एभ्यो लघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभो शंकरा हर हर महादेव। जय जय श्रीकाళహస్తీశ్వర భగవాన్ की, జ్ఞాన ప్రసూనాంబ మాతా की। హారతి కళ్ళకద్దుకోండమ్మా అందరూ కూడా. శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. త్రిపురదరుణాంతకుడు అపురూపమౌవరుడు త్రిపుర సుందరి గిరిజ దివ్యమౌ వధువు గోత్ర గోత్రజ పెండ్లి కూతురు ఉమాదేవి నాద గోత్రజుడాయనట పెండ్లి కొడుకు నాద గోత్రజుడాయనట పెండ్లి కొడుకు. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. కుంతల చేయి పట్టినాడిదిగో మల్లె వన్నియవాడు మల్లికార్జునుడు సీతాకి తానుగా శ్రీగిరికి వచ్చి కన్యనిడి శంభునకు కదిలి వేలుపులు కన్యనిడి శంభునకు కనిరి వేలుపులు. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. గౌరిగళమున తాళి కట్టె సర్వేశుడు మొరసె సురదుందుబులు ముచ్చటలు విరిసే ఆది దంపతులు ఆర్యా మహాదేవులు నిత్య నూతనులు మన నిండు దైవములు నిత్య నూతనులు మన నిండు దైవములు. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన. పార్వతీ శంకరుల పరిణయపు శోభ పర్వతలొలికి శ్రీ పర్వతము పైన.